안녕하세요 디아븐입니다 여러분 오늘은 진짜 재밌는 표현을 가르쳐줄게요 자 여러분 먼저 머리 안에 그림을 그려보세요 여러분이 뭐 잘못했는데 친구가 아니면 내 동생이 계속 말해서 나를 창피하게 만드는 거예요 진짜 짜증나죠? 그거를 계속 말하면서 나를 창피하게 만들어 놓은 거가 rub something in my face 라고 합니다 For example, like this Ari keeps doing it and then tell mom This is how I would tell her Ari keeps rubbing my mistake in my face 라고 합니다 다시 한번 해볼게요 Ari keeps rubbing my mistake in my face 라고 합니다 여러분 그 실수한 거를 누가 여러분한테 계속 그 mistake를 얼굴에 이렇게 비비는 거 생각해보세요 어우 짜증나겠다 집에서 Ari가 하는 거는 엄마가 다 아니까 I say, mom, Ari keeps rubbing it in my face 라고 합니다 이럴 땐 내가 Ari한테 이렇게 말해요 Don't rub it in my face 라고 합니다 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 재미있었고 꼭 써봐요 그러면은 또 다음에 봐요 빠이 꺼 받아볼게요 여러분 끝, 안녕!! 안녕하세요